จบบัตรตั้งปีมองเราไม่ได้ไปมองพี่ใส่เกี่ยงไปเลี้ยงหรอไอ้กับโรธาเงือบมองไปเจงเจงมองแล้วก็ดับมันสบอกเนี่ยน้ำเสียมามองปรามบัดอะไรนี่มองไปตรงปรามตลาดห้างเลยมองมองปรามใส่ผมมวยจุดผมมวยบัดจับไปรอโตมองแต่บานเจงจบเตยจีเรื่องเสียล้วนติดโอ้เลยเหมือนก็เลยตามกันแล้วเด้อเอ้ยใช่ไหมเลี้ยงโอ้ยตอนเพิ่มไปตอนนี้มันไม่ได้ชาวตำราอ่ะคือนะครับแล้วเนี่ยแล้วจะดูเป็นเส้นมวยเส้นที่ดูเป็นเส้นหัวชีติงไอ้ลาเตอร์เฮ้ยไอ้ใช่ดูแม่ไว้มันติดติดพอลงเสือชุบมาได้อะไรมาได้ไหมนี่นายนักชุบมาโย่ใบบูนปรำพลายมั้ยไฮจะดอนาต้องใครเออตื่นริงไก่โอ้เหลือเขาลงจับมาหลายจานแล้วไป
คนี้เราเลยโจมาเลี้ยงชายแต่หิ้งมันติดที่โจเลี้ยงชายทิ้งติดมือมองจังตอนนั้นจังมือมองจังมองมาเนี่ยตักบอก็ตักมาจอยไม้ฮะเอ็มบอกเก็บเลยจบหมู่บ้านเอ้ยต่อไปเออจบกระตามเอ้ยอยู่ละหมู่ใช่ไหมไปเราช่อยไม้เออจบบัด
อู้มาโตยังไปออกกับลาลิงเนาะแต่ก็ตบโดนได้ได้ตายเหรอยมจีคลีนยักษ์ได้จะมาเลยไปพลาดกล้าอีกแล้วต่อไปเขาพลอยไว้ยโอ้โห please小姨呀哎呦我们我们抓的我拿起妈呀我来让让中我头碰碰让哪个碰一碰来ดักกระบอกเจ้าเดี๋ยวต้องเนี่ยเลยก่อนยันโตอ่ะโยเชสมาอุนมาเปล่าละจมูกโกโปรนึงไว้ไปตามไอ้หมิ่นจองไปกราวพลื้อปะบ้าก็ไปได้สบายพลื้อปะบ้าก็ไปได้สบายยังเป็นอ่ะไพ่ลูกพลังโดยในจีพัดไปตัวมาตัวสุยไม้จะไล่ต่อเลยปะทอยมวยแต่สุดขั้นไอ้มาเป็นยูเนี่ยไอ้บอไปได้ไงนั่งไงโอ้มาตัวไงเตอร์มาเป็นไงมาเป็นไอ้ยังโอเคเลยสะลีมากระดาหมอนยังWhoa.
ยงทั้งอ๋อโจทย์เลยมาโตทั้งอ๋อเลยโยตังลุ้นเลยด้วยโอเคก็ยังไอวีจะต้องรอมาต่อไอวีมียอมมีจืดตกbạn tục trừ tả vui vậy trời ơi đại kịch vô cái chợ vô cái trời do it again. Yeah, okay, now okay. So I jump chop trip ni jump ngay pi arom pet sbrap dnaum san ma chueng ni. Jim yo ta van tau ti hai tong ma yo tau dai.Vậy chứ mụ cà phê phải chọn bột vào đấy mình đồ túi cái tộc năng lái tripod cứ đã tầm cái bột tương tế hay năng mà hộp tộc từ từ mà hộp tộc từ thưa là hộp nơi hàng lừa giờ thấy vậy chứ đã tầm đi tàu tế bạn đã bị chứ còn tới tế tôi vô nhầm đang thập lời từ một tiệt đang về mạch về đôi chân mưa cò mạch ấy mạch chân àcủa đá gồm sưu đây rồi chân tới cắt cái thoi trong ngôn tam đây ai thuê bản lời to tít đá chân tê sân tít ok
Good luck, buddy. See you tomorrow. Love you. Đào cái chiêng mà mong ấy. Bây đừng thật đào cái chiêng gọi đã có bộp nâng màu đây. Bây đừng thật đào về chiêng này. I think I'm done. Oh no. Yes. Yes. Finally. Finally. All in your tongue now, baby girl. Cut the phone. I don't have a language, but I don't have a language. You got to. That was a bit up. That's a much better. Okay. Rồi rồi mà mới đo lại lấy hăng hot đang vậy tham bây giờ còn ta có tham nhà ông sọc sải vì vô effort bây giờ này ok bây giờ bây giờ nhóm đang muốn thà về hay chân nhóm của mình sắm bì cái bộp tụm mua mà nguyên đang xin tụi trai như này anh bỏ đây ở trăm bảy sắm rạp hay cái chẳng về bắt tóc khuôn bên tên mà đừng ta hay chẳng đặt cái con có bộ màu tút mũi bà nó nàng mũi chan mũi chọc lời rồi chỉ mới mưa rồi cái lại na đây sống à chong rằng đi bản thân bản thân chỉ ai cho mình chong tăng bao quát rồi của chưa lia tăng bao nhóm mưa còn lia tăng bao nhóm nơi bài bài bao quát rồi giờ cái nhóm sẽ phải chụp trời mình tới đây ở chỗ tăng máu ở chỗ bài trường ở chỗ mũ cổ ở chỗ trường trại phò tại máu xem bài thì vô máu anh ngô bị tục thôn mình tên mà giờ ok nói xuống dưới đó phía lấy em ở tròn rằng nói chẳng tí chẳng từ mưa cái này nhóm sẽ phải giúp nâng đi chứ chỉ bắt bị dạo lượt tí bì hấy rồi cả bị thôi là ở làng màu nếu nhóm xong là tròn give up mong lực từ bông phớt cứ nhom chi cang từ cái rôm nắng pì nắng còn chụp pì đẹp bám phớt chọn give up mà hay một mình thiệt từ pì mà đo cái lại nắng gọi mẹ rắm bay hay pin chật từ nắng nè và mà đo về mẹ rắm ta fresh lạc luôn mỏ bồi dưỡng đào sọc hot rồi pì đo cái lại đi sạc thì mẹ rắm ta fresh bàn tay của mình sơ cho bài chật tay từ pì đây nhom bang cái lại đi chôn chôn đang hơi ấy hơi từ khi nhom đồ tắc từ mũi tắc cứ việc dạ đòn thì đấy cứ pop up này pop up mau thì đấy cứ chia bọn bị sáu mũi đài Osha maintain hay maintain đấy có còn phong nhóm đấy là sao tại nhóm pick ở ban về mình chăm bạch sản phẩm hacking những trào hàng pick chẳng ngờ bờ màu lực cầu nhưng trong màu đòn tiếp của dạ cái lại đi thì sự việc cứ việc maintain đấy việc bạ bài kia cho mùi năng phun ra chụp tại vì mình giang mình đã đây là vì đào tam play của mình trời mày ơi linh sạch đông trường linh mong đốt energy giờ hai mong nâng chấm này mang calorie của mình hay nằm mũi ông chọn từ cái bông luôn rồi vẫn đào từ thằng cầu mình ấy lại gót bó toàn người muốn nâng tại chúng ta đi chọn lại trở nơi ở miền lại chọn tăng thiết viện VLP hay giang chọn save energy vốn bùa mà tôi đây nhưng ô khá là màu nó xảy đến đằng là tí đời tôi vinh gì đây đằng mệt mà đây tự nhiên save energy xảy ra xảy khá tại khao đi chưa thọt khao ấy mứ tại khăn cao mở ơ mà gì à
ยามามันจะงามเชียงดังดังไหลปีกาดาวมอฮอตปีเลยดังไอ้อ่อยเลยโดยยังยังคือยังสมัยจะเตยอัดโยตองอัดโยไอ้มาโนไปโยตองมาโยไตรพอดมาติดตะปูหมกงบอยู่งบมองย่าเด่นเด่นโยตองได้ยังโยมาวันยังนึงตกกราเลยวันอยู่วิ่งอันนี้ตรงตะเพียงเหมือนบ้านมันติดติดเตยตะมุดตะดูมาเฮ้ยนี่มาฮุบยังชอบปีตะเพียงกระลังมาอุ้ยจอมตะเพียงกระลังตะเพียงรุ่งติดเตยตะมุดตะด่าอาเบซมุยไลม์ไฮไฮดูตักนี่โยมาเทิมหอบอย่าไอ้บ้านมึงยมระบบกล้ามร้าอันนี้สลิปปิ้งแบกนี่มาสัมโพสสัมโพสตัวน้องรังวิงเบนสัมโพสในเบนสัมโพสในน้องตังมาสัมโพสน้องรังวิงเฮ้ยนี่สายตัวสายนี่ติงในไงมันพลิกกลับไปโตมันนั่งติงในก็สลายtình truyền triệt Việt Nam đấy là lũ ngầm ngầu ngầm ngầu ngầm ngầu dạ hay tình cái bật đấy mà nó pi pòn cái bay pòn nó phải vậy đó trai sân cái bật bị một đáy của ta miền sáu miền tây trầm trồ hay bị sát nhưng mà sẽ lành tao một một em bảo kìa nó sẽ liên là hốt tao ban là hốt đó tao lời dương em vô tao mới tắt cháy vôคลูนดอลโก้ยมือเนี่ยเฮ้ยเฮ้ยตรองอัดโยอ่ะไปจึงปัตตานังมาติดโยไปจึงปัตตามาของกามกระไรตรอยโอสอสอัพนงจึงงบอ่ะน้ำตาเมาไม่น้ำตาเมาจึงตีละหดมั้งด่าแต่ตรวจนงเมาตรอยพลัดยี่แล้วก็เมาเงียบต้นเมาหมานี่โบเมาหมานไอ้บงเมาหมานไอ้บงbảy chiêng ok chào mong bảy chiêng tôi mới tắt là máu enjoy abc mà có phong climb cho mui đang xây cái tàu nhưng đang hộp ấy đấy để tạo cái shop màu nữa shop shop màu rồi cú tập bên đó là rồi cú tôi mạnh mà phong off energy link off calorie link mà nọ tôi mới tắt cho thôi đi dần với can ấy abc mui để cường climb hay đang dùng đủ tắt tục thường hộp tổ áp ở đây đây wowAmazing place. Hey, slang, slang bit slow đi. Wow, jump back slow, slow đi. Đạn chân chân mỏ. Phụ dương mình xóa cung. Đẹp mình plan bài than. Đã phụ am plan luôn đi. Người.อ่ะไปมาตามพลอยก็ไปได้ดอกระนัดได้ไปได้นักเคยนักรอจุ่มน้องจึงสำหรับดะเป็นโตนังไปได้นักเคยดะชมเรียงให้ร้องดะมาตามพลอยอย่างนักเคยโอ้จะมือยูทูบเตอร์วิ่งดะจุ่มน้องจึงจังหมองชมเรียงให้แต่เลยรำยิ่งโดยปลายสละจีรุ่งจีรุ่งได้ยมชลองกัดนักน้องชีวิตมาชีวิตเป็นมันดองโอ้มาโตจังมือจัดตัวจังมือกุยมือครูนายวิ่งนั่งมือที่ก่อส่งสมนมโป้ในตอนนี้ได้ชลิปเป็นนั่งยี่เตี้ยโตเงื่อนกาเซโซลาตังเบอร์ซันเจเซอองเล่จอมอองเล่มั้งนะเบอร์เซจิกไม้เด็กกลมปลาโซลาตังมาประกอบจิบสักไม้ซะยมนักเคยให้ก่อช่วยซับไซประตอตัวบุกคืนเงินคอมเมนต์มวยกดคอมเมนต์หมอนก็รอเมนเทนที่ช่วยเหลือการเสียสาเจียบบ่อยเยอะมีโดนติดบ่องเล่จ้ององเล่บ่ขมายจ้องขมายเนี่ยจังคุณตาเนี่ยออกเงี้ยหนึ่งช่วยโชว์รูมตัวออกเงี้ยเฮียมาพนักติดได้ยมนี่คือยังไม่เทือบล็อกดิน้องเนี่ยมือไปโตไปยังไม่เทือบล็อกดิคือเอเชียด็อกชูแมนตรีสำหรับครูยมตัวเด็ดโดยจุ่มเกยฉันไปโตออกนั่งนั่งคลายที่เชียบอบที่เซาก็โดยเชียอนุซาวรีแต่ชมคลอบชองกัดแต่ยมคลอบฟื้นในวัยแบบปันหนึ่งแต่ยมนั่ง
จ้าเวนามวยได้จ้ายมไตนารุ่ยยมคุยบักมือรอจำเพียบได้ยมเพื่อเลยหนึ่งมาวิ่งลำไปหลักในอนุสาวรีได้ยมกรอบชองกัดเนียนต่างจูจอบเนียนต่างไอเนียนต่างวิ่งย่าคุณสตาร์ไปคุยกันไหนนะเจ้านี่โจเล็กนะเวทีนี้จะมาสบายตามกันเอาอีกเนี่ยตอนนี้เราดอกอะไรมีไงผมรีบจอมตามใบเขาเชื่อจังโดยทริปหลวงมุนจังอันนั้นยมซีมาคัดเลือกซาตาเวียมูคลังปิดตามใบซึ่งก่อนที่สอบตั้งปีทริปหลวงมุนจังยมพายนั้นสอบติดไหนเรื่องมูมาเป็นนั้นหอบยืนกูซ้อมจานกูซ้อมได้นังบ้านนะมาสมพูดจุลยานูในกลายนังใต้มดองจุลอาขนุบายปูให้บายไอ้ปูกวดก็มาดอลได้หรือสิเลยใส่ฟ้า Yeah they're comingขยี้มีมุมสัตว์มุดดอมเรื่องสัตว์สิยมเนี่ยไอ้บุ๋งขึ้นมาโตมุยมาในกราวไหมนั่งอ่ะซองนี่ชาบใจดงกบสรีรีรีจองลิงเฮียซันเอาซอตักเอ็กซ์เชลไลจูกาไหมโอ้ยมีเรื่องมวยที่จองยีที่ดาปีนเอาตามเพลย์นึงไงแล้วก็เนี่ยปีลางมาตอนนี้หนึ่งกว่าเยี่ยนเจ้าอ๋อปัวแต่วิ่งเราโยต่อรู้จังนะหัวพักดังพักกาได้ก็โลใส่เปิดตักวงไอ้พักตักตามเพลย์นึงจุดอ๋อติดหลายโลลางมาก็หลายนี่เตอร์มีตักมีไหนแต่ไปจอยมาให้ตัวใบคืนไปโตบงลูกสวังจังเราได้จะก็ต้องพักการมั้งอ๋ออ๋อไม่เต้นมั้งยมส่งปะมาจมีนกึศมาจมีนปะมาจมีนกึศมาจมีนในแบบนี้ยังสลายตายอ๋อสบายจัดฮอตปีจองรังจองไอ้หายจุ้ยเนี่ยใบจัดไม่เต้นใบจัดได้อยู่ในตัววิ่งยังละหามดีได้ต่อเชี่ยมวยใส่ยมก็ติดโอเคดันต่อลึกจังจันหอยลิงเวมันติ๊กอ่ะบัวเวสาวมันติ๊กกันเวสอดตักมันติ๊ก
คเดี๋ยวก็ชิมไม่บอกเจอน้องบ่าวไปเช้าเอาไปซอตักยืนดักเงยหายต่อเงยโจ้ผู้สั่งนี่มองมันทำไม่ดักเงยหายยังฉากนี้ยืดอันนี้แต่ทำตักน้องทำตักไงจะเอาโยนลังเราเต็มเต็มหรือไปลังมั้งจะดูวิ่งตักไงอยู่แบบนี้ปัวนี่ก็เฟ้วิ่งตะการกระดาษจังด่านี่วิ่งบานอยู่เฉยจัดไอ้จังหวะเจาะก็ไม่ได้จังหวะเฟ้เจ้ามุ้ยไอ้ยังตบใบในหมดตักจุดจางเป๋ and then ตักไงเป็นน้องพกมาจบบานโอเคแล้วยังตบใบมาตักตักไปจอยบ้าอดรกไอ้เมาต้องไปเกยต่ะเกยเปิดจองใบในหนังได้แต่เคลียร์จานไปยังปวดตื้อได้บ่เยอะเมามาตักวิ่งวู้เลื่อนปีใบเออดีบ่เห็นมุ้ยบ่ยอมมุ้ยคนนั้นกรัวยอมยอมใบเมาใบก็ใบตักชิวใบตะเกียบนี่จะจะคลั่งยังทำดีเช้าสินสายครั้งนู้นมาเลี้ยงให้อยากจำโยตัวเองต่อตัววิญญาณนึกว่าต้องเนี่ยเลยเดี๋ยวซาตามนุ่งหินจานได้จังเหรอคิดดาวตามพลอยตัววิญญาณไปยิมส่งไปจับวิดโอหยุดนั่งจำตาปนังสินตัววิญญาณมีนตักงี้ให้นั่งกาแฟยิมเตอร์ไปหากาแฟยุบล้างยุบมีนตักตักใช้พักติด
จ้าคุณจันจะไอ้จำยืนจุกเหตุ